ดลจิตวิสิทธิ์คุณ ขอนอบน้อมพระสงฆ์ทรงสิกขา จริยาล้ำเลิศประเสริฐสูน ฮักษาศาสตร์พุทธาเป๋นนาบุญ จ้วยก๊ำจุนนำพาประชาชน ด้วยเดชานุภาพพระไตรรัตน์ เป๋นดุจฉัตรศาสนาสถาผล ขอจุ่งละความชั่วทั่วทุกคน ประกอบตนเสริมสร้างแต่ตางดี ขอจุ่งมีใจ๋สงบประสบสุข นิราศทุกข์ปรีเปรมเกษมศรี ขอจุ่งเกิดความฮักสามัคคี ฉันน้องปี้ทั่วกั๋นนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา บารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรม FM ความถี่ 504.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส และท่านผู้อำนวยก๋านวิทยุแห่งนั้น ถวายเวลาหื้ออาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท น้อมนำเอารายก๋านนี้มาอู้เอิ้นเจริญปอน มากล่าวธรรมกถา เป๋นปฏิภรณ์หื้อบรรดาญาติโยมตี้อยู่ท่าดาฟังกั๋นเป๋นประจ๋ำทุกวันเนาะ จันทร์ วันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ และก็วันพฤหัส ยกเว้นวันศุกร์วันเดียวตี้บ่ได้ปะกั๋นเนาะ เพราะฉะนั้น เฮาได้ปะกั๋นแล้วก็จะได้นำปาญาติโยมกราบพระไหว้พระ สวดโยโขฮ้องเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณพ่อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋สมาทานแก้วห้าโกฏหาก ซึ่งเป๋นธรรมเนียมประเพณีตี้เฮาได้ว่ากั๋นอยู่ทุกๆ วัน เจ๊าก็สามโกฏหาก แลงก็ห้าโกฏหาก ซึ่งเป๋นจารีตประเพณีตี้สืบๆ กั๋นมา บ่ละบ่เลิก บ่ละบ่เว้นนะ สิ่งตี้เป๋นมงคลกับตั๋วกับต๋นเฮานี่แหละ ตั้งอกตั้งใจ๋ว่ากั๋นไป เพื่อจะได้เข้าใจ๋ในสิ่งอันเป๋นมงคลกั๋นต่อไปเน่อ โย สันนิสินโน วะระโพธิมูเล มะรังสะเสนัง มะหันติง วิจโย สัมโพธิมักขัญญิง วะ อนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัตถังคิโก อะริยะปัตโต จะนะนัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร สุทัสโส นะโย ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิณโย สันตินทริโย สัพพะมะระปะหิโน กุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง กุณัสสาคะรันตัง นะมามิ ธัมมัง มุนิราชะเทสิตัง นะมามิ สังฆัง มุนิราชะสาวกัง นะมามิ กัมมัฏฐานัง นิพพานาธิก กโมปะยัง นะมามิ กัมมัฏฐานะทายกาจาริยัง นิพพานะมะกุเตสะกัง อัจจโย โน ภันเต อาจักขะมา ยะถาพะลัง ยะถามูฬหัง ยะถาอะกุสะลัง เย มะยัง พุทธะ ธัมมา สังฆา กัมมัฏฐานะทายกาจาริยา สังฆเตสุ ปัญจรัตเนสุ อะตีเต วา ปัจจุปันเน วา อาวิ วา ยาทิ วา ราโห วา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมะทัง วา อะการะวัง วา อะกาสิมาติสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัน โน ภันเต พุทธาทิรัตนะทะยัง อะนุกัมปัง อุปาทายะ อัจจยัง อัจจยะโต ปะฏิฆะนันตุ ขะมันตุ สัพพัง โทสัง อาญาติง สังวะริสามานะ ปุเนวัง กะริสามา สัญจิจจะ โทสัง อะสัญจิจจะ โทสัง สัพพัง โทสัง ขะมันตุ โน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะปะระโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสะระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะสะโต ปะปะกะโห ตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะสะโต ปะปะกะโห ตุ สุปิณัง อะกันตัง สังฆะธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะสะโต ปะปะกะโห ตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อะนาถะปิณฑิกัสสะ อาราเม ตะระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจโสสุง ภะคะวา เอตะทะโวจะ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ บะหุลีกะตายะ ยานีกะตายะ วัตถุกะตายะ อะนุตติตายะ ปะริจฉิตายะ สุสะมารัฏฐายะ อิเม เอกาทะสานิสังสา ปะฏิกังขาติ อิทะมะโวจะ ภะคะวา อะตะมะนา เต ภิกขุ ภะคะวะโต ปัจจโสสุง ภะคะวา เอตะทะโวจะ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ บะหุลีกะตายะ ยานีกะตายะ วัตถุกะตายะ อะนุตติตายะ ปะริจฉิตายะ สุสะมารัฏฐายะ อิเม เอ เอกาทสานิสังสา ปฏิกังขติ อิทมโวจ ภควา อัตตมนา เต ภิกขู ภควโต ภาสิตัง อภินันทุนติ อิติปิโส ภควา ทานปารมีสัมปันโน ทานอุปปารมีสัมปันโน ทานปรมัตถปารมีสัมปันโน อิติปิโส ภควา ศีลปารมีสัมปันโน ศีลอุปปารมีสัมปันโน ศีลปรมัตถปารมีสัมปันโน อิติปิโส ภควา เนกขัมมปารมีสัมปันโน เนกขัมมะอุปปารมีสัมปันโน เนกขัมมะปรมัตถปารมีสัมปันโน อิติปิโส ภควา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน อิติปิโส ภควา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน อิติปิโส ภควา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน อิติปิโส ภควา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน อิติปิโส ภควา อธิฏฐานะปารมีสัมปันโน อธิฏฐานะอุปปารมีสัมปันโน อธิฏฐานะปรมัตถปารมีสัมปันโน อิติปิโส ภควา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน อิติปิโส ภควา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน อิติปิโส ภควา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน โส ภควา อิติปิ สวดเทวทูตตังห้าเน่อ อะหัมปิ โข มหิ จาติธัมโม จะ จาติง อนาตีโต หันทะหัง กัลยาณัง กะโรมิ กาเยนะ วาจา มะนะสา เตวะตู ทะยามะหัง อะหัมปิ โข มหิ ชะราธัมโม ชะรัง อนาตีโต หันทะหัง กัลยาณัง กะโรมิ กาเยนะ วาจา มะนะสา เตวะตู ทะยามะหัง อะหัมปิ โข มหิ พยาธิธัมโม พยาธิง อนาตีโต หันทะหัง กัลยาณัง กะโรมิ กาเยนะ วาจา มะนะสา เตวะตู ทะยามะหัง อะหัมปิ โข มหิ ทุกโข ธัมโม ทุกโข อนาตีโต หันทะหัง กัลยาณัง กะโรมิ กาเยนะ วาจา มะนะสา เตวะตู ทะยามะหัง อะหัมปิ โข มหิ มะระณะธัมโม มะระณัง อนาตีโต หันทะหัง กัลยาณัง กะโรมิ กาเยนะ วาจา มะนะสา เตวะตู ทะยามะหัง สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมระวังดี ก๋ายเป๋นหอกเป๋นดาบ เมตตาปารมี ผาบแป๊ตังปืน ทานะปารมี หื้อเป๋นผืนดั่งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเป๋นหอกเป๋นดาบ บังหน้าไม้และปืนไฟ อธิฏฐานปารมี ผันดาบไปทุกแห่ง แข็งแข็งแฮงแฮง ปราบฝูงหมู่มาร ผีสางภัยเภททุกทวีป ภพตี้พังไปนี้ นางธรณี อัศจรรย์โสสะเหมือนฟัน อยู่ข้างๆ น้ำนาทีนองกว้างต่อกว้าง แตกตี๋ฟองระนองระนอก ก๋ายเป๋นข้าวตอกดอกไม้ถวาย ปู๋จาพระแก้วแก่นได้สตัน พระปุตตังเอย จงมาปายโผด อนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี แม่ธรณีออกมาฮีดมวยผมอยู่ตี้ธาตุ จังหายคายขะจังงาซับดิน พ้นน้ำนาทีลงพัดพาย พอจังพายหักตบเต้า พญามารฮ้องอ่าวอ่าวปูนกั๋ว กราบย่อมือขึ้นทูลหัวใส่เกล้า ผู้ข้านี้เล่าได้จื้อว่า ลูกศิษย์พระพุทธเจ้า ผู้มีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนวาลูกปืนจักมาเสมอเหมือนฝนแสนห่าก็บ่มีมาจักใค่ได้ ข้าพเจ้าเลยได้จื้อว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสหับแม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ค้ำแผ่นดิน กันข้าได้ระลึกกึ๊ดเถิงเติงหาคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้า ตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณนางอุตตราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณเมตตาภาวนาเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษา คุ้มครองตังกำหน้าและกำหลังยังตนตั๋วแห่งผู้ข้า ตั้งแต่ตีฆากาละยามนี้ วันนี้ ค่ำคืนนี้ และต่อไปนี้ จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง เอาละ ญาติโยมสาธุชนคนดีทุกคนทุกท่าน ได้ยินได้ฟังก๋านสังวาสสวดยาย พุทธคุณ ธรรมคุณ สังฆคุณ เป๋นประจ๋ำทุกวันเนาะ ก็ถือว่าเป๋นปฏิภรณ์กับบรรดาญาติโยมตี้อยู่ท่าดาฟังกั๋นทุกวัน ทั้งคลื่น 104 ก็ดี วันนี้ก็จะได้จัดรายก๋านแตนเก๊าลานกับหนานหลวงเนาะ หื้อบรรดาญาติโยมได้ยินได้ฟัง วันนี้เป๋นวันจันทร์ เริ่มต้นสัปดาห์ใหม่ ใก้ไก๋น้อยใหญ่ก็ถือว่าได้ทำหน้าตี้ของแต่ละคนแต่ละท่าน ตั้งแต่เจ๊ามืดเนาะ บ้านใผก๋านใผก๋านมัน งานใผงานมัน ทั้งนี้ทั้งนั้นก็ถือว่าหน้าตี้คือความรับผิดชอบ ตี้เฮาจะต้องเดินทางจีวิตไปเถิงจุดประสงค์และเป้าหมายตี้วาดตี้หวังเอาไว้เป๋นลำดับไป เพราะฉะนั้นแต่ละวันแต่ละวันเฮาอย่าได้ป่อยเวลาหื้อมันว่างไปบ่ดาย วันคืนล่วงไปล่วงไป บัดนี้เฮาทำอะหยังอยู่เนาะ ทำดีทำฮ้าย ทำตี้เป๋นประโยชน์ส่วนรวมส่วนตั๋ว ก็มีใจ๋กว้างขวาง แผ่ผายใยบุญ ร่วมด้วยช่วยกั๋น จาวบ้านเฮานี้โดยเฉพาะความเป๋นอุบาสก เปิ้นบอกว่ามีศรัทธาปัญญาสัมปยุต ศีลวิสุทธิ์ผ่องใสใจ๋กุศล ไม่ตื่นข่าวเล่าลือถือมงคล ไปไม่หาผลนอกเขตพุทธเทศนา บำเพ็ญบุญสุนทรทานในพุทธศาสตร์ พุทโธวาทสอนไว้ไม่กังขา ทำดีไว้ได้ดีผลมีมา ทำชั่วช้าบาปกรรมมาตอบแทน บุคคลใดชื่อว่าอุบาสกหรืออุบาสิกา แปลว่าผู้เข้าใกล้หรือรับเอาพระรัตนตรัยเป๋นตี้เปิ้ง เป๋นตี้รำลึกกึ๊ดเถิงเติงหา อยู่ในกระหม่อมเจ้ากอมหัว เมื่อนึกถึงพร้อมด้วยคุณสมบัติห้าประก๋าน จึงจัดว่าเป๋นผู้ไม่ยากจน ไม่ข้นแค้น ไม่ขัดสนทรัพย์ภายใน จิตใจย่อมผ่องใสผ่องแผ้ว ใบหน้าแช่มชื่นเบิกบาน ไม่เหงาหงอย ไม่ฟุ้งเฟ้อเห่อเหิมในอิทธารมณ์ที่ชอบ อนิถารมณ์ที่ไม่ชอบ ข่มใจไว้ในพุทธโอวาท ไม่หวั่นหวาดเพราะเหตุปัจจัยภายนอก มีใจดื่มด่ำอยู่ในรสพระธรรมคำสอนที่ว่า ถือศีลดีมีสุขแท้จนแก่เฒ่า ศรัทธาเราตั้งมั่นได้สุขใจยิ่ง มีปัญญาพาให้สุขใจจริง สุขทุกสิ่งที่ได้ทำความชั่ว สุขทุกสิ่งที่ไม่ทำความชั่วเอ่ย เพราะฉะนั้นญาติโยมท่านสาธุชนท่านผู้ฟังทั้งหลาย คุณสมบัติของอุบาสกอุบาสิกา ตี้บัณฑิตชนคนผู้รู้ท่านกรไกรเอาไว้ สาธกยกหื้อบรรดาญาติโยมได้ฟังเนาะ พินิจพิจารณาปรับใจ๊ เดินทางชีวิตโดยมีหลักยึดหลักประพฤติ จีวิตของคนเฮานั้น บ่ว่าคนและสัตว์มีส่วนประกอบอยู่สองอย่าง คือร่างกายและจิตใจ๋ ร่างกายเป๋นส่วนรูปชีวิต ประกอบด้วยธาตุทั้งสี่ ดิน น้ำ ไฟ ลม ดิน น้ำ ลม ไฟ เนาะ อาศัยปัจจัยสี่จึงดำรงชีวิตอยู่ได้ สอง จิตใจ๋อันเป๋นส่วนนามชีวิต ซึ่งประกอบด้วยเวทนา สัญญา สังขาร เป๋นบุญบาปตี้ปรุงแต่งจิต หื้อกึ๊ดดีกึ๊ดชั่ว วิญญาณ ถือเอาธรรมชาติได้ ธรรมชาติ ถือธรรมชาติคือธาตุทั้งสี่ ดิน น้ำ ลม ไฟ แล้วก็ธรรมชาติตี้สร้างเสริมเพิ่มกั๋นมาก็คือ ฮู้อารมณ์ นึกเถิง นึกกึ๊ดอารมณ์ เก็บสะสมอารมณ์ชั่วไว้ได้เมิน บางครั้งเรียกว่าต๋นมีสองจั๊น ต๋นนอกกับต๋นใน ต๋นนอกก็ได้แก่ร่างก๋าย ต๋นในก็ได้แก่จิตใจ๋ บุคคลตี้ฮักชีวิต ฮักต๋น แม้สัตว์เดรัจฉาน ก็ยังฮัก ฮู้จักฮักชีวิต เสือสิงห์กระทิงแรด หมูหมากาไก่ มันก็ฮักชีวิตเหมือนกั๋น แต่ขาดสติปัญญา จึงบ่สามารถพัฒนาชีวิต และความเป๋นอยู่หื้อเจริญเหมือนมนุษย์ได้ เมื่อฮู้ว่าความเป๋นตี้ฮัก พึงทำความดีในหื้อก่อน ทำความดีหื้อแก่คน แก่สังคมนักๆ ชีวิตจึงจะมีค่ามีราคา ถ้าทำชั่วได้หื้อแก่ต๋น คนก็มีค่าน้อยกว่าสัตว์เดรัจฉาน เพราะค่าของคนอยู่ตี้ผลของงาน เพราะฉะนั้น อยู่ตี้ความดี บ่ได้อยู่ตี้เนื้อหนังมังสา กึ๊ดดูให้ดี ค่าของคนอยู่ตี้ผลของงาน ค่าของคนทำงานอยู่ตี้ก๋านทำจริง พูดจริง คิดจริง เนี่ย อันนี้เป๋นต้น ญาติโยม บางเตื้อเฮาต้านตังหลาย ฮ้องว่าต๋นมีสองจั๊น ต๋นนอก ต๋นใน ต๋นนอกร่างก๋าย ต๋นในก็จิตใจ๋ ถ้าทำบ่ดีหื้อแก่ตั๋วก็มีค่าน้อยกว่าสัตว์ งัวควายจ๊างม้า ต๋ายแล้วลงฝัง กระดูกเขายังเอาใจ๊ก๋านได้ จ๋าลวงสุดปุ๋มและไส้ คนก็ยังเอาไปเลี้ยงต๊อง มนุษย์ตังหลายสหายเปื้อนพ้อง อย่าห่วงข้องกับสิ่งบ่ดี ลดละเลิก สร้างพลังใจ๋เพื่อชนะยาเสพติดตังหลาย ก๋านพนันทั้งปวง เพราะฉะนั้น ฮู้จักอยู่บ้านอยู่จอง อยู่หออยู่เฮือนเนาะ สร้างพลังใจ๋ วันหยุดก็อยู่บ้าน วันทำงานก็ไปทำงาน ทำภาระธุระอะหยังหื้อมันเรียบร้อย กว่าจะปิ๊กบ้านปิ๊กจอง ปิ๊กหอปิ๊กเฮือน อันนั้นก็บ่แล้ว อันนี้ก็บ่แล้ว บ้าหอบฟางขึ้นล่อง ขึ้นต้องล่องเตียวเนาะ เพราะฉะนั้นสร้างพลังใจ๋เพื่อชนะยาเสพติด สร้างพลังจิตเพื่อชนะความชั่วร้ายเหลวแหลกในตั๋วเฮานี่แหละ คุณธรรมเพื่อสร้างพลังจิตห้าประก๋าน ผู้ตี้จะเอาชนะความชั่วได้ก็ต้องมีธรรมะเป๋นพลังสี่ เป๋นพลังห้าประก๋าน ศรัทธาพละ ก๋ำลังศรัทธาเจื้อเลื่อมใส ปอใจ๋ในสิ่งตี้ตั๋วเองได้ก็คือ เจื้อว่ากรรมมีแต๊ เจื้อว่าผลของกรรมได้มีจริง ผลของกรรมชั่วก็มีจริง คือวิปากศรัทธา ตะกี้นี้กรรมศรัทธา วิปากศรัทธา เจื้อว่าคนเฮามีกรรมเป๋นของของต๋น ได้ใผทำกรรมอันใดไว้ ดีก็ต๋าม ชั่วก็ต๋าม จะต้องได้รับผลของกรรมนั้น ก็คือกรรมสกตาศรัทธา แล้วก็เจื้อว่าพระพุทธเจ้าตรัสรู้จริง หันแจ้งแทงตลอด อดทนกว่าสรรพสัตว์และมนุษย์ตังหลาย เพราะพระองค์ใจ๊ตั๋วของพระองค์เองไปสัมผัสเนาะ สอง วิริยะก็คือความเพียร เพียรระวังอย่าทำความชั่วตึงก๋ายตึงใจ๋ อย่ากึ๊ดชั่วทำตั้งใจ๋ สังวรประทาน พิจารณา เพียรละความชั่วตี้เกิดขึ้นแล้ว ตี้เกยนำมาก่อน และความ ถวายความเคารพ ความคิดตี้ดีตี้งามเนาะ เพียรพยายามในสถานตี้แสดงความเคารพนบนอบ เพียรพยายามความชั่วตี้เกิดขึ้นแล้ว หื้อตี้เฮาเกยทำก่อนเพราะว่าความหลงผิด พยายามละชั่วเหล่านั้น บ่ทำ บ่อู้ บ่คิด ในสิ่งตี้เป๋นความชั่วแถมต่อไป ปหานะประทาน เพียรทำความดีตางก๋าย อู้ดีตางกำอู้ และกึ๊ดดีตางใจ๋ อยู่เสมอ มีก๋ายสุจริตเช่นตางก๋าย บ่ฆ่าคนอื่น เพราะก๋านฆ่าคนอื่นเท่ากับฆ่าตั๋วเก่าตวย บ่ลักทรัพย์ บ่สัมมาอาชีพ ประกอบอาชีพสุจริต บ่ปิดบ่บัง บ่ประพฤติในตางบ่ดีบ่งาม บ่หลงใหล คึกคะนอง ออกหน้าออกต๋ากับเพศตรงกั๋นข้าม สามีของคนอื่น ภรรยาของคนอื่น อันมีเขาเจ้าของฮักษา ก็ควรจะเป๋นภาระหน้าตี้ของเขาตี้จะดูแล เพราะฉะนั้น โรคบางโรคก็มากับลำ กับน้ำ กับไฟ กับลม กับสิ่งตี้เฮาบ่คิดจะคาดมันก็เกิดขึ้น สิ่งตี้เฮาคาดก็บ่ได้ไปต๋ามนั้น นี่มีสัมมาอาชีพ ประกอบอาชีพก๋านงานสุจริตเป๋นตี้ตั้ง ประพฤติผิดในกาม คือสิ่งตี้มันบ่ดีบ่งามนะ แต่วจีสุจริตก็คืออู้ในตางตี้จะเกิดประโยชน์ ทั้งส่วนตั๋ว ส่วนรวม ส่วนครอบครัว หมู่บ้าน ตำบล อำเภอ จังหวัด บ่ใจ้ วจีสุจริตนี่บ่ใจ้ว่ากาบกำเหนือไปใส่กำใต้ เอาบ้านใหญ่ไปใส่บ้านน้อยเนาะ เปิ้นก๊าเปิ้นขายก็จ้วยกั๋นหยิบฉวยเอาโอกาสตี้เปิ้นเผลอเป๋นต้นเนาะ นี่วจีสุจริต บ่อู้กำหยาบ บ่อู้ส่อเสียด บ่อู้เพ้อเจ้อ หาสาระประโยชน์เหลวไหล ไร้สาระ อู้แต่สิ่งตี้เป๋นประโยชน์ เป๋นประโยชน์กับคนจ๋ำนวนนัก ตี้ผ่านมาและก็ก่ำลังจะเดินตางต่อไปเช่นเดียวกั๋น มโนสุจริต มีความคิดตางใจ๋ เช่น บ่โลภ บ่อยากจะได้ทรัพย์สินของคนอื่น เอามาเป๋นของตั๋ว ตางวทุจริตก็มี ผิดศีลผิดธรรมเนาะ ผิดกฎหมาย พยาบาทอาฆาต มุ่งฮ้ายกับของผู้ใดฝ่ายผู้นึ่ง ฮู้จักหื้ออภัย หวานกั๋นไวหวาน แล้วก็วันหวาน นำมาทำร้ายเราก่อน ก็จะหื้อเป๋นหน้าตี้ ตี้ฝ่ายบ้านเมืองลงโต้ษต๋ามกฎบัตรกฎหมาย เปื้อจะได้กลับตั๋วกลับใจ๋เป๋นคนดี คอกเอาไว้ขังคนตี้มันบ่เหมือนบ้านบ่เหมือนเมืองเนาะ บ่ผูกอาฆาตมาจะบา บ่ผูกอาฆาตพยาบาทปองร้าย ในสิ่งตี้มันบ่ดีบ่เหมาะเป๋นต้น เปื้อจะได้กลับตั๋วกลับใจ๋เป๋นคนดี มีความคิดหันตี้ถูกต้องต๋ามความเป๋นจริง เช่น หันว่าทำดีได้ดี ทำชั่วได้ชั่ว มีบุญมีวาสนาแต๊ เขาจึงได้สร้างสรรค์พัฒนาสิ่งตี้เป๋นประโยชน์แก่มหาชนในทิศทั้งสี่ก็เช่นเดียวกั๋น เพราะฉะนั้นนอกจากนี้ก๋านทำประโยชน์หื้อแก่สังคม หื้อแก่ชาติประเทศ ได้แก่พระศาสนา สนองพระคุณพระมหากษัตริย์ หรือเป๋นก๋านสร้างความดี พร้อมแล้วในหื้อตาน ฮักษาศีล และเจริญภาวนา หรือก๋านตี้มีความหมาย ขยันหมั่นเพียรในก๋านงาน ในก๋านเรือน เป๋นก๋านทำงานดี ลักษณะของคนทำดี ลักษณะของคนทำบ่ดี ฮู้หัวหางก๋างบ้าน ฮู้หัวหางก๋างบ้าน ฮู้ตั๋วนั้นเป๋นอย่างนั้น ตั๋วนี้เป๋นอย่างนี้ อันนี้ถือว่าเป๋นก๋านฮู้จักเข้านอกออกในเป๋นจาใดจานึ่งเนาะ ก๋านฮู้จักเลี้ยงจีวิต ก็คือเลี้ยงจีวิต เลี้ยงชีพเฮาเนี่ย จะต้องสมดุลกับฐานะของต๋นเหล่านี้ คือว่าเพียรพยายามความดี ภาวะหานะประทานเป๋นต้น เพียรฮักษาความดีไว้ สติพละก็ก่อนจะอู้จะกึ๊ด ต้องสติ มีปัญญาระลึกรู้ ใคร่ครวญพิจารณาเสียก่อนดีกว่าตี้ชั่วจะตวยมา หากเฮาป่อยจิตใจ๋หื้อตกต่ำ บ่มีอะหยังเป๋น ตี้ครอบงำบังคับหรือคุ้มครองได้ ก็ถือว่าก่อนทำ ก่อนอู้ ก่อนกึ๊ดเนี่ย เป๋นเรื่องตี้มีสติสัมปชัญญะ หันแก่เนื้อแก่ตั๋ว แก่จิตแก่ใจ๋ อันนี้ถือว่าพิจารณาด้วยสติปัญญา ทีนี้มีสติระลึกอยู่ก่อนทำเนาะ ก่อนทำ ก่อนพูด ก่อนกึ๊ด ว่าสิ่งเนี้ยก่ำลังทำ ก่ำลังพูด ก่ำลังกึ๊ด เลี้ยงเรื่องตี้จะกำหนดหื้อฮู้ กำหนดหื้อหัน กำหนดหื้อความ กำหนดหื้อ กำหนัดก็คือผิดกฎหมาย อย่าพูดจด พูดส่อเสียด พูดกำหยาบเหล่าเนี้ย ผิดเพี้ยน ผิดเพี้ยน เดือดร้อน เดือดร้อนคนอื่นบ่ปอ เดือดร้อนในครอบครัว แถมก่ำลังอู้ ก่ำลังคุ้นกึ๊ดเนื้อหาสาระ ถูกจับ ถูกจับผิดเนาะ เดือดร้อนกั๋น เดือดร้อนกั๋นเนี่ย พิจารณาแล้วหันว่าสิ่งตี้ก่ำลังทำ กับกำตี้ก่ำลังอู้ เรื่องตี้ก่ำลังผิดนั้นบ่ต้อง บ่ถูกต้องเพราะศีลธรรม ผิดกฎหมาย เกยเดือดร้อนต๋น ติดร้อนผู้อื่นเนาะ จึงยุติธรรมบ่ได้อู้พูดกึ๊ดในสิ่งต่อไป เมื่อทำพูดกึ๊ดแล้วขยะ ขอหื้อใจ๊สติปัญญา คือขยะตี้อยู่ในจิตวิญญาณของเฮา พิจารณาทบทวน ผ่อว่าสิ่งตี้ได้ทำ ได้อู้ ได้กึ๊ด กึ๊ดไปแล้วเป๋นสิ่งตี้ถูกต้อง ก็ว่าถูกใจ๋เนาะ ถ้าถูกต้องนี่ก็พอไปได้ ถ้าถูกใจ๋นี่ก็ลำบาก ลำบากใจ๋เนาะ ก็คือถูกใจ๋กับถูกสร้างขึ้นมาด้วยความเปิงปอใจ๋เนาะ หากพิจารณาแล้วก็จะหันว่าบ่ดี มีสติอยู่ ฮู้สึกอยู่แล้ว บ่กำ บ่อู้ บ่ทำแหมต่อไป สัตถาพละ ก็คือกำลังสมาธิ ข้อความตี้จิตตั้งมั่น บากบั่นมั่นคง บ่หวั่นไหว บ่หวาดหวั่น เวลาตี้มายุหื้อเกิดหลงผิด ทำชั่ว พูดชั่ว กึ๊ดชั่วเนี่ย แม้จะถูกชักชวนอย่างใด ก็ถือว่าหื้อต้านทำ ถูกทำผิดก็บ่โอยอ่อนโอน โอนอ่อนผ่อนปรนไปต๋ามความเข้าใจ๋แท้ๆ แม้แนวในก๋านดำเนินความดี สมาธิความตั้งมั่นในก๋านหากุศลแห่งจิตแถมสามระดับ ก็คือขณิกสมาธิ เป๋นตั้งจิตตั้งมั่นเหมือนชั่วระยะนึ่ง ชั่วระยะนึ่งก็คือ เช่นก่ำลังเดิน อู้เถิง อู้กึ๊ดพูดนะ อู้พูดกึ๊ดอะหยัง จัดขึ้นตั้งมั่นในเรื่องนั้นทุกขณะ ก็ก่ำลังทำงาน อ่านหนังสือ ฟังธรรมบรรยาย จิตตี้ต้องมีสมาธิในสิ่งนั้น ในสิ่งนั้นก็เลยว่า ทุกเวลาทุกขณะก็เลยว่าบ่มีก๋านฝึกสมาธิ สัมมาปฏิบัติ เจริญภาวนา สมมุติว่ากำหนดลมหายใจ๋เข้าออก อานาปานสติ หายใจ๋เข้าก็ฮู้ หายใจ๋ออกก็ฮู้ ร้อยหนพันหน ตี้ตั๋วเฮาตนได้สัมผัสเป๋นลำดับไป ต่อมาก็คือสมาธิพละ ก๋ำลังสมาธิคือความมีใจ๋ตั้งมั่น แน่วแน่มั่นคง บ่หวั่นไหวต่อสิ่งตี้มายั่วยุยั่วยวน ทำชั่วพูดชั่วแล้วก็ชั่ว กึ๊ดชั่ว แม้จะถูกชักชวนหื้อทำผิด พูดผิด กึ๊ดผิด ก็บ่โอนอ่อนผ่อนปรนไปต๋ามตี้ใจ๋เข้มแข็งเนาะ แน่ๆ ในก๋านทำความดี สมาธิตั้งมั่นแห่งจิตสามระดับ ขณิกสมาธิ จิตตั้งมั่นขณะนึ่ง อุปจารสมาธิ สมาธินั้นแน่นอนต้องศึกษาหื้อทั้งสองฝ่ายได้ฮับทราบ นั่นก็คือใก้จะเถิงฌานเกิดขึ้นเป๋นอุปสมาธิเนาะ อัปปนาสมาธิก็จิตตั้งมั่นแน่วแน่ คือศีลสมาธิมากองค์กำเนิดขึ้น เรียกว่าอัปปนาสมาธิ จิตตี้มีเต้าใดก็มีพลังเต้านั้น ร่างก๋ายตี้จะมีก๋ำลังด้วยอาศัย ต้องอาศัยรับประทานอาหารใน ได้แต่ละ ได้ออกจากตี้ก๋ำลังเข้มแข็งมีพลัง เป๋นตี้ ผู้ตี้เป๋นจาวบ้านธรรมดาก็จะฝึกสมาธิกั๋นทุก ทุกๆ ตี้มีความพร้อมเนาะ ทีนี้ปัญญาสุดท้ายก็คือปัญญาพลัง ปัญญาก็คือความรอบรู้ รู้เท่าเอาไว้กั๋น รู้ตันเอาไว้แก่ ปัญญาสองระดับ โลกิยะปัญญา ปัญญาที่รอบรู้ รู้วิชาการทางโลกเป๋นความจ๋ำเป๋นได้ ทางโลกเป๋นความจ๋ำเป๋นได้ และเข้าใจ๋ในก๋านนั้น เช่น รอบรู้เรื่องก๋านประกอบอรหันตา ดังตี้ฮู้เรื่องในวิทยาศาสตร์ คณิตศาสตร์ และก๋านแพทย์เป๋นต้น แหมประก๋านนึ่งคือธรรมปัญญา คือปัญญาทางธรรม ซึ่งเรียกได้ว่าโลกุตตระ ต้านก็แสดงความฮู้สึกว่าก๋านฮู้จักฮู้ระดับ และอริยบุคคลก็ฮู้จักทรัพย์ อริยมรรค แจ้งมรรคนิพพาน และอานิสงส์ไปเกิดในชั้นใดชั้นนึ่ง ก็ถือว่าเป๋นสิ่งตี้ทำความเข้าใจ๋สิ่งต่างๆ เหล่านี้สม่ำเสมอ ธรรมปัญญาก็คือความรอบรู้ ความรอบรู้ทางคุณธรรม คืออบรมเชิงเศรษฐกิจ ในใจ๋ของผู้บริหารต้องตั้งใจ๋ ตั้งใจ๋จริง ตั้งใจ๋จัง ตั้งใจ๋แท้นะ เกิดขึ้น ตั้งอยู่ ดับไป รู้ว่าสรรพสิ่งทั้งหลายไม่มีสิ่งที่จีรังยั่งยืนได้เลย เอาไปตวยก็ตึงบ่ได้ รู้สรรพสิ่งสรรพสัตว์ทั้งหลายตี้บ่มีตั๋วต๋น บ่ใจ้ของต๋น บ่ดับปัญญา ก็ถือว่าเป๋นเรื่องตี้น่าพิจารณา คนโลภก็กิ๋นน้ำน้อย แต่ว่าเติมบ่ได้ คนกิ๋นน้ำนักจะเอาขว้างก็บ่ดีนะ เนี่ย อันนี้คือธรรมฤทธิ์ ธรรมปัญญา ประก๋านตี้ต่อมาก็คือธรรมปัญญามีสามระดับ ปัญญาตี้เกิดจากก๋านศึกษาเล่าเรียนเขียนอ่าน ตั้งแต่แรกเริ่มเดิมที สัตว์ฟังธรรมย่อยๆ เข้าใจ๋ได้ความถึงขั้นตี้จะต้องละ อะหยังตี้ควรละหลง ปล่อยตี้อะหยังตี้ควรปล่อย ให้คำมั่นสัญญา หรือทำอันใดอันนึ่งกับเยาวชน ก็ถือว่าใจ๊ปัญญา ปัญญามีสามลำดับตี้ว่ามาเนี่ย ความรอบรู้จากก๋านศึกษาธรรมะ ปฏิบัติธรรมะ ตี๋ธรรมะหื้อเป๋นบทแตกเนาะ ก๋านฟังธรรมะ และก็นำไปพิจารณาอย่างละเอียด ซึ่งลึงด้วยจิตตี้สง่าสมงาม สงบสวยงาม จะหันได้ว่าเป๋นความจริง ถูกต้องชัดเจน เข้าใจ๋ชัดกว่าความจ๋ำได้ จินตามายปัญญาเป๋นต้น แต่ประก๋านนึ่งผู้แจ้งว่าสรรพสิ่งตังหลายในโลกนี้มีจีวิตและบ่มีจีวิต เป๋นสิ่งตี้ต้านตังหลาย เฮาต้านตังหลายหาใจ้ตั๋วต๋นของเขาของเฮา หรือตั๋วอย่างของเขาของเฮา ตั้งแต่ต้นเป๋นต้นไป ก็ถือว่าเป๋นสิ่งตี้จะต้องใส่ใจ๋สนใจ๋ เป๋นสิ่งตี้สมมุติกับโลกธรรม มีลาภเสื่อมลาภ มียศเสื่อมยศ สุขสรรเสริญนินทานะ พลังห้าประก๋านก็คือเมื่อเจริญธรรมหื้อเกิดขึ้นมีขึ้นตี้จิตใจ๋ของผู้ใด ผู้นั้นจะสามารถเอาชนะศัตรูภายในจิต ภายในใจ๋ กิเลส 1,500 ตัณหา 108 เนาะ ทำหื้อเกิดความสุข ความฮัก ความสามัคคี เป๋นน้ำนึ่งใจ๋เดียวกั๋น กลมเกลียวกั๋น เฮาจะสามารถเอาชนะอุปสรรคปัญหา ก๋านงานและก๋านเงิน และปัญหาชีวิตต่างๆ ได้ สามารถถอดแบบเบ้าของต้านตี้ผู้ผ่านวิกฤตการณ์ พลิกวิกฤตเป๋นโอกาสเนาะ พลิกวิกฤตเป๋นโอกาส สร้างสิ่งตี้มันบ่เกยปรากฏหื้อปรากฏ เป๋นลำดับลำต๋อนไปในตี้สุดแล้ว ญาติโยม ศรัทธาพละด้วยพลังห้าอย่าง ศรัทธาพละ วิริยะพละ สติพละ ตลอดจ๋นสมาธิพละ ปัญญาพละนะ เมื่อผู้ฝึกอบรมจิตใจ๋หื้อมีพลังห้าอย่างนี้แล้ว จะได้ผลหลายประก๋าน เช่น บ่ทำอะหยังอู้อะหยังเกิดขึ้น ในก๋านทางผิดพลาดหรือผิดศีลผิดธรรม ผิดกฎหมาย อาจจะทำลุพูดคิดแต่ในสิ่งตี้ควรจะโต้ษ สอง จะได้ จะได้หื้อผลของก๋านทำ ก๋านอู้ ก๋านกึ๊ด อย่างสมบูรณ์สำเร็จแล้ว ก๋านทำงาน หรือก๋านจะทำงานเพื่องานเพื่อประโยชน์สูงสุดของคน ของตนเองและผู้อื่น ด้วยสังคมประเทศชาติ ศาสนา และมีพวก พรรคพวกหาความสุข ได้บ่มีตุ๊กข์เพราะก๋านทำงานเลย อันนี้ถือว่าหากผู้ใดบ่ทำ บ่อู้ บ่กึ๊ดประจ๋ำ เป๋นก๋านเสริมเพิ่มสิ่งตี้มันเป๋นสิงสารสัตว์ก็จะได้มาอาศัยร่มไม้ใบบัง ร่มไม้ใบบุญเนาะ ความตี้เฮาต้านตังหลายได้เป๋นผู้ทำจริงทำแจ๊ ทำสม่ำเสมอนะ กั๋นอยู่เป๋นประจ๋ำมาแล้วก็นำไปพิจารณาปรับใจ๊ ค่ำแลงของวันนี้อาตมาภาพก็ได้อู้เอิ้นเจริญปอนหื้อบรรดาญาติโยมได้ทราบ ได้ฮู้ได้เข้าใจ๋ตั้งแต่ 6 โมงเถิง 7 โมง 7 โมง 5 นาทีเถิง 8 โมง ก๋างค่ำก๋างคืน ต้านตังหลายโดยมากก็คงจะอยู่ปิ๊กมาบ้านมาจองกั๋นแล้วเนาะ เถิงบ้านเถิงจองกิ๋นข้าวน้ำ บางต้านกิ๋นข้าวน้ำจ้ำข้าวแลง ก๋านเป๋นกิจจลักษณะก็คงจะพักผ่อนต๋ามอิริยาบถตี้เฮาพึงปรารถนา โบราณเปิ้นว่านอนเอาหัวไปตางทิศตะวันออก สมองใสปัญญาดี แต่ตางใต้เอาหัวล่องใต้ก็คือถือว่าเป๋นหัวทิศแห่งก๋านนำโจคนำลาภนำมังคละมา ระลึกเถิงพระพุทธเจ้าห้าพระองค์ พระพุทธ พระธรรม พระสงฆ์ จ๋ำนงหมายตังหลายเหล่าเนี้ย นำไปเป๋นพิจารณาปรับใจ๊ ในก๋านตี้จะเดินตางฟันฝ่าอุปสรรคตังหลาย อายุ วรรณะ สุขะ พละ ตี้ทุกคนทุกท่านฝันปรารถนาก็ขอหื้อสำเร็จดังตี้เฮามีความพร้อมนะ ทุกๆ อย่าง ก้าวแรก ก้าวตี้สอง ก้าวตี้สาม ก็ถือว่าเป๋นก้าวตี้จะต้องเดินไปเถิงจุดประสงค์และเป้าหมาย ก้าวย่ำยกต๊อกอยู่ตี้เก่า คือบ่มืนต๋า กว้างผ่อตางไก๋ มืนต๋ากว้างผ่อตางไก๋ ผ่อไปตางใดก็เอาใจ๋อันเป๋นบรรทัดฐาน ใจ๋ดีก็ได้ไหว้พระพุทธ ใจ๋บริสุทธิ์ก็ได้ไหว้พระธรรม ใจ๋บ่ดีบ่งามก็ได้ไหว้สิ่งตี้มันบ่ดีเนาะ อันเนี้ยเป๋นสัจธรรมตี้ทุกคนจะต้องนำมาพิจารณา นึกเถิงความต๋าย ความเจ็บ ความพลัดพราก เกิดแก่เจ็บต๋ายมาเป๋นสรณะ เป๋นตี้เปิ้งว่า มรณัง เม ภวิสสติ เฮาก็จะต้องต๋าย ดูเบื้องต้นบ่มีอะหยัง มีสมบัติอะหยังติดต๋ามตั๋วเฮามา เวลาเบื้องปายคนเฮาเวลาจะต๋ายหรือต๋ายไป ก็บ่มีอะหยังติดตั๋วไปโดยธรรมะ ญาติปี้น้องมิตรสหายสามีภรรยา เถิงแค่เป๋นเวลาตี้จะต้องนำไปพิจารณาว่าจะต้องต๋าย บ่มีวัน บ่มีอะหยังตี้จะติดต๋ามตั๋วเฮาไป ญาติมิตรสหายสามีภรรยา ป้อแม่เขาก็ไปส่ง แค่ป่าจ๊า แค่ตี๋นขึ้นไดเมรุเนาะ สักกะเดียวก็ต่างคนต่างไป ต่างคนต่างมาเนาะ ฉะนั้นเฮาอย่าไปห่วงไปหึงไปเยียะหยังอันใดตี้มันบ่ดีบ่เหมาะบ่ควร อ้างตั๋วเฮาคนเดียว อ้างใจ๋ของเฮา เอาใจ๋ของเฮามาตั้งอกตั้งใจ๋ปฏิบัติ สัมมาปฏิบัตินะ ก็จะได้ผ่านวิกฤตในสิ่งตี้มันบ่ดีไปต๋ามตี้เฮาวาดเฮาหวัง เฮาใค่ได้ใค่มีใค่เป๋นเนาะ ในสิ่งต่างๆ เหล่าเนี้ย แต่ละวันแต่ละวันจะไปหื้อมันผ่านไปบ่ดาย หื้อก๋ำลังใจ๋ตั๋วเก่า อันใดผิด อันใดพลาด หื้อก๋ำลังใจ๋ถูกแล้ว เฮาก็อาศัยพระธรรมกำสอนจากต้านผู้ฮู้บัณฑิตนักปราชญ์ ตำรับตำราหลายๆ ประก๋าน ชีวิตของเฮาเหมือนก๋านเดินตาง อาจจะบ่เหมือนกั๋น แต่เป้าหมายคงจะคล้ายๆ กั๋น ต้องก๋านความสำเร็จ เดินตางของชีวิต บางคนก็เรียบง่าย บางคนก็หรูหรา บางคนก็วุ่นวาย บางคนก็ โอ้ย ยุ่งตลอด 365 วัน หัวมุ่นก้นซุกเนาะ บางคนสำเร็จสุขสมหวัง แต่บางคนก็ผิดหวัง ต้องไปเป๋นบุคคลตี้สองตี้สามร่วมกั๋นในร่วมหอโรงเรือน เพราะฉะนั้นบางคนก็วุ่นวาย บางคนก็สำเร็จสุขสมหวัง แต่บางคนผิดหวังทุกข์ท้อแท้ แต่ทั้งหมดเนี่ยมีตี้สำคัญคือความดีจะเรียบง่ายหรือวุ่นวาย สำเร็จหรือผิดหวัง สุขหรือตุ๊กข์ ก็ขอหื้ออยู่ในเส้นทางของความดี ชีวิตของเฮาต้องเดินทางไป จิตใจ๋เฮาจะต้องมั่นคง ความร้อนขาดปัญญา ขาดความทุกข์ ความปัญหา อุปสรรค เอาไว้เบื้องหลัง อดทนเข้มแข็งก้าวเดินต่อไป หนตางยังยาวไก๋ มีอะหยังแถมมากมายตี้จะต้องเจอ หลุมโม่งกา เหวกา ดอนกา ลุ่มกา น้ำแชะ นึ่งนองกา หล่มกา อี้น่ะ ความสุขความสำเร็จยังค่อยๆ รอคอย บ่หนีไปไหน ก้าวหน้าต่อไป หากท่านบ่ทำความดี แสวงหาสิ่งที่เป็นประโยชน์ส่วนตัวส่วนรวมในวันนี้ ท่านอาจจะต้องเสียดายและเดือดร้อนในใจ๋ภายหลัง หากท่านยังหลงติดกับหน้าต๋าและความสวยงามภายนอก กลุ่มหลังเนี่ย เงินกับทอง ความหมาย ความร่ำความรวย วันข้างหน้าท่านจะต้องสำเร็จลำบากมาก ทำใจ๋นะ จะทำใจ๋ลำบากมากกับความพลัดพรากและความแก่ความต๋าย น่าสงสาร กึ๊ดดูก่อนตี้จะได้สบายจ๋นเกินไป แล้วเดี๋ยวก็จะเตี้ยง แดดมันอ่อน เอาแดดมันแก่ พักเสียก่อน บ่ายๆ ก็มาบ่ไหว มันเหนื่อย โดนแดดแสบ แสบ แสบฮ้อน ในตั๋วนอกตั๋ว ถ้าเย็นแล้วก็มืดค่ำเป๋นต้น เพราะฉะนั้นเฮาจึงต้องอาศัยธรรมะเป๋นสิ่งตี้มีคุณค่า มีอานุภาพ มีพลัง ขยับเขยื้อนเคลื่อนอยู่ในตั๋วเนาะ สามารถเปลี่ยนแปลงอะหยังได้หลายอย่าง ท่านทำมาใจ๊หื้อถูกวิธี ถูกเวลา ก็จะหื้อเกิดประโยชน์สำเร็จผลได้ เปิ้นว่าเปลี่ยนคนท้อแท้ให้เกิดมีคนเข้มแข็ง เปลี่ยนคนเข้มแข็ง เปลี่ยนคนแข็งกระด้างให้อ่อนโยน ให้เกิดความอ่อนโยน เปลี่ยนคนเห็นแก่ตัว ไม่มีน้ำใจ เปลี่ยนคนชั่วช้าจัญไร ให้เป็นคนดี เปลี่ยนความทุกข์ที่มีให้เกิดคุณค่า เปลี่ยนปัญหาให้เป็นปัญญา เปลี่ยนความคนธรรมดา ให้เป็นคนมี เป็นพระอริยะ ก็ถือว่าเป็นส่วนที่นำมาสาธกยกหื้อบรรดาญาติโยมได้ฟัง วันคืนล่วงไปผ่านไปม่านชีวิต กรรมลิขิตดีเลวเราก็เห็น จากวันนั้นถึงวันนี้ที่เราเป็น ก่อกรรมเวรแก่เจ็บตายใครช่วยเรา มาเถิดท่าน ทำวันนี้ให้มีค่า วันเวลาหาความจริงไม่ลุ่มหลง ถึงร่ำรวยสวยงามก็ต้องปลง ดูตรงๆ ลงที่ใจ ให้ลองคิดดูเนาะ ซึ่งบางสิ่งบางอย่างต้องคิดด้วยตั๋วของเฮา ฮู้เต้าฮู้ตัน ฮู้กั๋นฮู้แก้ ฮู้เท่าเอาไว้กั๋น ฮู้ทันเอาไว้แก้ ถ้าบ่แน่ก็จะข้ามวิกฤต โอกาสเหล่านั้นบ่ได้ เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย รายการเสียงธรรมก่อนหลับต๋ามาถึงช่วงสุดท้าย ก็ขอบอกเอิ้นเจริญพรประชาสัมพันธ์ข่าวสารงานบุญเนาะ ตี้จะมีไปตางหน้าของวัดจางกำ อาตมาภาพได้ปรารภเหตุ จะได้จัดซื้อโรงเย็น และก็ราชรถ ซึ่งรถซึ่งก็เป๋นรถตี้เกยเอาเป๋นรถตัดหญ้า ตางหญ้าหื้อน้องวัวน้องควาย เดี๋ยวนี้มันมีอยู่สองคัน ก็จะต้องสละรถเสียคันนึ่ง เพื่อจะได้ใส่ปราสาทหลังเปียง โรงเย็นในรถนี้เลย บ่ต้องยกนกลง วันตี้ 13 เมษา เป๋นวันสังขารล่อง ท่านเศรษฐีใจ๋บุญ นายทุนใจ๋ดี ใค่กิ๋นใค่ตาน เป๋นเจ้าภาพโรงเย็นและก็ราชรถ เพื่อจะได้ใส่สรีระร่างสังขารแต่ละคนแต่ละคน ตี้ล้มหายต๋ายจากต๋ามกาลเวลา ปัจจุบันวันนี้ เดินทางจากบ้านตี้อยู่ไปละตี้ละเกือบ 2 ชั่วโมงเนาะ บางเตื้อเปิ้นมาไก๋ ใค่จะปิ๊กบ้านโวย ป่าจ๊า เลยปรับสภาพจากรถธรรมดา หื้อมันเป๋นรถตี้จะใส่สรีระร่างสังขารของท่านผู้วายชนม์ ซึ่งเป๋นเรื่องธรรมดา รถก็เป๋นรถคันสุดท้าย ห้องนอนตี้หรวยหรู เจิดเลิศหรู ฟู่ฟ้าอาโอ่ถางอย่างใด สักวันนึ่งเฮาก็ต้อง อิทัปปัจจยตาเป๋นไปเช่นนั้นเองเนาะ อันนี้นำมาอู้เอิ้นเจริญปอนกับบรรดาญาติโยมท่านสาธุชนผู้ฟังตังหลายเนาะ ฟังกั๋นเป๋นอาหารใจ๋อาหารก๋ายทุกๆ วัน 19 นาฬิกา 5 นาที ถึง 20 นาฬิกา คลื่น 104 เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม เพราะฉะนั้นวันตี้ 13 เมษา เจิญร่วมทำบุญเนาะ เป๋นเจ้าภาพผ้าป่า จัดซื้อโรงเย็นส่วนตี้นึ่ง ทำราชรถใส่สรีระร่างศพ เมื่อมีถึงคนมีถึงแก่ความต๋าย จ๋ำนวนเป๋นก๋องบุญเนาะ 650 ก๋องบุญ ก๋องบุญละ 200 บาท กึ๊ดจะได้ใค่จะเถิงก็บอกต่อๆ กั๋นไป มีเปื้อนบอกเปื้อน มีมิตรบอกมิตร มีคนอยู่ในโรงงานอันเดียวกั๋นก็บอกซึ่งกั๋นและกั๋นต่อๆ กั๋นมา และโดยตี้สำคัญท่านตี้เกิดปี๋ชง ปี๋ตี้เกิดลงท้ายด้วยเลข ลงท้ายด้วยอายุ 1 3 5 7 9 เนาะ พยายามร่วมกั๋นสะเดาะเคราะห์เลาะนาม ปู๋จาโลงเย็น ร่วมทำบุญโลงเย็นกา บางเตื้อก็ไปปู๋จาโลงศพ คนไปหั้นไปนี่ คนล้มหายต๋ายจาก เปิ้นว่าห่อผ้าขาว ก็ต้องจัดหาผ้าขาวมาถวายตานนะ อันเนี้ยญาติโยมท่านผู้ฟังตังหลาย ตี้มีโอกาสร่วมกั๋นโตย ราชรถก็คือบ้านหลังสุดท้าย ทุกคนก็เจอเหมือนกั๋นหมด มีบ้านใหญ่โตระโหฐาน ก็กิ๋นได้ นอนได้แค่สี่ ร่างกายเฮาก็นอนแค่ได้คืนเดียวต่อวันต่อวันไป กิ๋นอาหาร อาหารเลิศหรู อาหารเลิศรส ก็กิ๋นได้แค่สามมื้อต่อวัน บางคนก็ห้ามื้อก็มีหรอก ก็แล้วแต่เนาะ เฮาบ่สร้างบ่เสริมบ่เพิ่มบ่เติม ก๋านจัดซื้อโลงเย็น แล้วก็จัดปรับรถเอาไว้ใส่โลงเย็น รถยานพาหนะไปสู่ปรโลกภายหน้านี่ก็จะได้ทำพิธีหลายๆ อย่างหลายๆ ประการ หื้อมันเกิดเป๋นมงคลกับผู้ตี้เป๋นต้นคิด อาตมาภาพก็เริ่มต้นหื้อญาติโยมตังหลาย 3,000 บาทเนาะ 3,000 บาท ไปเดี๋ยวนี้ก็มีหลายคนหลายท่านเปิ้นแจ้งความประสงค์จำนงหมายมา คนละน้อยสองน้อยเนาะ คนละน้อยสองน้อย คนละนิดคนละหน่อย ต๋ามตี้เฮามีความพร้อมนะ เพราะฉะนั้นช่วงนี้ช่วงจะออกแล้งแห้งไข่ เดือน 5 เดือน 6 ออกมาแล้วก็งานบุญงานกุศลก็จะมี โดยเฉพาะปอยหลวง ปอยล้อเนาะ งานอื่นๆ บวชภาคฤดูร้อนตี้วัดจ๊างก๊ำก็เหมือนกั๋น วันตี้ 22 มีนาส่งตั๋ว 23 24 มีนาก็แห่นาค 25 ก็บรรพชาอุปสมบท มีกี่ต๋นก็บวช บ่มีก็บ่ได้บวช ญาติโยมบ่ดีก็บ่บวช เพราะว่าอาจจะยังบ่พร้อมเนาะ บางเตื้อแต่ก่อนนี่อ่อนปี๋เว้นปี๋ อ่อนตี้จบโฮงเฮียนประถมก็ดี เปื้อจะขึ้นมัธยมเขาก็มาบวช โดยเฉพาะเณรเนาะ เดี๋ยวนี้เณรบ่มีหลาย เณรบ่มีแล้วก็ลดน้อยถอยลงไป แต่ละวัดก็จะเป๋นก๋านอุปสมบทตุ๊เจ้าเนาะ เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย ค่ำแลงของวันนี้ดำเนินรายก๋านมาก็คงสมสมัยได้เวลา กึ๊ดจะได้ใค่จะเถิง จะเป๋นเจ้าภาพโลงเย็นราชรถ พร้อมจะถวาย ณ วัดจ๊างก๊ำ วันตี้ 13 เมษา ตั้งเอาไว้ 650 ก๋องบุญ ก๋องบุญละ 200 บาท หรือ 999 บาท สำหรับจะทำบุญตางธนาคารกรุงไทย สาขาโลตัสป่าซางก็หมายเลขบัญชีก็ 798 002 1894 798 002 1894 วันนี้ขอนำรายก๋านจากท่านไปก่อนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตรายโย พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ จยตุภวัง จยสุภมังคลัง จยโสถี ภวันตุโว อายุวัณโณสุขังพลัง